พี่น้อง ผู้ข้ามาส่งกำลังแรงใจไปให้เฮียน้อยหมอลำไอดอล เฮียน้อยผู้บริหารหมอลำนคร หมอลำอิหยัง หมอลำอีสานนะ พี่น้อง ผู้ข้ามาส่งกำลังแรงใจไปให้เฮียน้อยหมอลำไอดอล เฮียน้อยหมอลำอีสานนครศิลป์ แล้วก็เป็นผู้บริหารสาวน้อยเพชรบ้านแพงพร้อม บ่สบาย อยู่โรงแพทย์โรงหมอพุ้น นอนไห้น้ำเกลือ หิ้วอ่อนตอนอ่อนตอนอยู่พี่น้องเอ๋ย ลาวก็มาโพสต์ไว้จั่งซี้ล่ะ บอกตัวเองทั้งตัวและใจตลอดลุยงานว่าเฮาสบายไหวอยู่ แต่หลังจากตี 4 มื้อคืนนี้มีอาการมึนหัวบ้านหมุนเทิงฮากกะพองกัน ปานว่าฟ้าวนอน คิดว่านอนตื่นขึ้นแล้วสิดี บัดนี้ตื่นขึ้นมึนหัวหลายกว่าเก่า ฮากแหลฮากแหลง กินหยังลงไป กินน้ำลงไปซื่อๆ กะฮาก ปานว่าฮากสี่เทื่อแล้วติ ลาวว่าน่ะพี่น้องเอ๋ย บัดนี้ก็เลยฝืนตัวนั่งเคียงไปกรุงเทพมหานคร ไปหาแพทย์หาหมอพี่น้องเอ๋ย แล้วก็ฝากบอสโจเบิ่งสาวน้อยเพชรบ้านแพง เบิ่งสาวน้อยลำเพลินโชว์แหน่เด้อ ว่าซั่นว่านั่นน่ะ ฝากบอสโนดดูแลอีสานนครศิลป์ ฝากคุณหมอกรวิน ฝากแม่ยายหัน ดูแลอีสานนครศิลป์ เคลียร์ดราม่าภายในวงแหน่ พะนะว่า ขอบคุณพี่น้องป้องปาย ฝากขอบคุณคุณแพทย์คุณหมอ ขอบคุณเพื่อนๆ ที่มารับที่สนามบิน แล้วก็ส่งโรงพยาบาลทันที ตอนนี้อาการดีขึ้นแล้ว ขอบคุณทุกคนที่เป็นห่วง นอนโรงพยาบาลในรอบ 10 ปีเลย เราคงแก่ลงแล้วจริงๆ พะนะว่า ไอ้ บ่แก่ดอก เฮียน้อยบ่แก่ดอก ส่วนเฮียน้อยแก่ ข้อยสิเอิ้นว่าจั่งใด ข้อยสิบ่เอิ้นว่าสลาโดซะติพี่น้องเอ๋ย เป็นที่น่าชื่นชมนะเฮียน้อยเนี่ย ไม่ใช่คนภาคอีสานบ้านเรา เป็นคนกรุงเทพกรุงไทยภาคกลางพุ้นว่า เหรอ เสี่ยเจ๊กนำบ่ มาสนใจวัฒนธรรมอีสานเฮาเสยแหม มาซอยเชิดชูสนับสนุนหมอลำเฮา โฮงเฮียงเหลียงเหลี่ยม โอ้ย อันชื่นชมในน้ำจิตน้ำใจลาวอยู่ ให้ส่วงให้เซาไวๆ เด้อ สาธุ เจ็บหนักกะให้ทุเลา เจ็บเบากะให้หาย ให้ส่วงคุณหมอรักษา เทวดาคุ้มครอง สาธุ คุณพระพุทธผู้เพิ่นอยู่หอคำ คุณพระธรรมผู้เพิ่นอยู่หอแก้ว พระสงฆ์ยกขึ้นแล้วย่อไว้ใส่หัว คุณพระพุทธให้มาบังหลัง คุณธรรมังให้มาบังหน้า สังฆาเจ้ากกกระหม่อม พระอินทร์ พระพรหม พระยม พระกาฬ เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณี นาคน้ำนางน้อยเมขลา ให้มากกมาบังมากั้งมาเหลี่ยม ให้ส่วงให้เซาซะเด้อ เฮียน้อยเอ๋ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไกลข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาสิ้น ปัดไปซะเด้อ เคราะห์เจ็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา เคราะห์เจ็บทางหลัง เจ็บทางหน้า เจ็บทางแขนทางขา เกล้าโอกระหม่อม ให้ส่วงให้เซาซะเด้อ แนวบ่จบข้อยสิสี แนวบ่ดีข้อยสิล้าง ให้ขาวงามแจ่มอ้อยหอย อย่างหยดย้อยน้ำก้นบ่ให้มี นับแต่นี้ไปแลก แหกแต่นี้ไปหน้า ให้หอมเนียมทุกบัดก้ม ให้หอมอมทุกบัดเงย แนวใดฮ้ายอย่าสู่มาเป๋อ แนวใดเหืออย่าสู่มาเปลี่ยน บัดทีเนี่ย เซามื้อเซาคืนซะเด้อ อีพ่อกูเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ